줄 알았어요? 그때 엄마 집에 가서 많은 배가 하루 왼종일 오락실에서 오락하고 떡꼬치 먹고 떡꼬치 먹고 걸리면 어떻게 오른쪽에 있죠? 아, 엄마가? 그러다가 이제 대범해져갖고 외할머니 외할머니가 통학이니까 서울이가 그런 날 이제 비가 내리고 똥도 내리니까 누가 들어왔는데 나 오늘 술안 먹는다 했죠? 오늘 안 먹어? 다시 해보자고. 일단 여기 짱짱하게 펴졌는데 더 깔고 해야지 뭐. 이것만 깔고 그냥 자자. 그러면. 대웅계곡 캠핑장 수영장입니다. 생각보다 되게 좋네요. 물 따뜻해요? 물 따뜻해? 조금만 놀다가 올라오시면 돼요. 이제 안주 다 됐어. 새우구이도. 자, 수영장 이용 안전 수칙. 이쪽 라인은 글램핑장입니다. 이쪽으로 올라가야지. 자, 저희 쪽 사진만 연기가 이렇게 많이 나네요. 자, 새우 요리를 시작하겠습니다. 커피를 안 먹잖아.
얘랑 다른 사람들 싫어할 것 같아. 얘랑 보다. 얼마나 필요해? 이를 맞지? 다시. 나도 괜찮아, 낫다. 근데 이거 잘못하면은 상관 나고. 괜찮아요. 자몽이 없더라고요. 자몽이 제일 진해, 맛은. 자몽이 없고 라인밖에 없어가지고. 어우, 진짜 따뜻하게 따뜻하다. 아니, 괜찮아. Words can't say. Streetlights blur like watercolor. Thoughts move slow, but feel much fuller. Nothing urgent, nothing loud. Just a table, just a cloud. Late call.